หมดเวลาเฮ็ดงาน ได้เวลาเติมสารอาหารเข้าสู่ร่างกาย บอกเลยนะ นาทีนี้ต่อให้ฟ้าสิฮ้อง แผ่นดินสิไหว หรือโลกสิแตก อีฉันขอกินก่อนก็แล้วกัน เบิ่งปากฉันเด้อ แตงโมฉ่ำๆ กับลูกชิ้นทอดฮ้อนๆ น้ำจิ้มแบบแซ่บ บ่สนลูกไผ บ่สนใจโลกทั้งนั้น ณ จุดนี้หิวสลบ หิวจนหน้ามืด อยากรู้แม่นบ่คะ ว่าเป็นหยังคือหิวขนาดนี้ ปะ ตัดภาพไปเบิ่งสภาพตอนเฮ็ดงานกันก่อนเลยค่ะ ยินดีต้อนรับสู่ไซต์งานค่ะทุกคน มื้อนี้ได้รับมอบหมายหน้าที่สำคัญมาก เป็นสาวดัดค่ะ เดี๋ยวก่อน เดี๋ยวก่อน บ่แม่นสาวดัดจริตนะคะ สาวดัดเหล็กจ้า ดัดไปเลยค่ะ ดัดงอดัดฉาก ใส่พลังแขน พลังกาย พลังใจทั้งหมดที่มี บ่แปลกใจเลยแม่นบ่คะว่า เป็นหยังตอนเลิกงาน ฉันถึงกินสะบัดขนาดนั้น ใส่แฮงหลายขนาดนี้ ขอแตงโมอีกสัก 10 ลูกก็ยังไหวค่ะ และงานหลักของเฮาในมื้อนี้ นั่นก็คือดัดเหล็กปอกคานค่ะ มื้อเช้านี้เปิดมาแบบสวยๆ วางแผนอย่างดี ก็ว่าสิดึงเหล็กเส้นออกไปตัดก่อน แล้วค่อยตัดตามระยะที่ต้องใช้ คิดว่าชิวๆ แม่นบ่ล่ะ แต่เชื่อบ่คะทุกคน งานระดับมหากาพย์ขนาดนี้ เฮ็ดกันแค่สองสาวถ้วน เห็นตึกหลังใหญ่โตอลังการขนาดนี้ อยากจะบอกว่าฝีมือสองสาวคู่นี้ล่ะค่ะ ดัดเหล็กทั้งหมดในตึกนี้ บ่ว่าสิเป็นเหล็กฟุตติ้ง เหล็กเสา เหล็กปอกเสาปอกคาน สองมือสองแรง ดัดกันจนว่ากล้ามขึ้นเป็นมัดๆ แล้วค่ะ ที่ผ่านมาบ่ได้ถ่ายให้เบิ่ง บ่แม่นว่าค่าตัวแพงนะ แต่เพราะงานมันยุ่งมาก แทบบ่มีเวลาถ่ายให้เบิ่งเลยค่ะ ดัดเหล็กเสร็จก็ต้องฟ้าวมามัด มัดเป็นพวงเป็นตับ แล้วก็จัดให้เป็นระเบียบเรียบร้อย สมกับเป็นงานฝีมือประณีต แต่มื้อนี้ดวงดีนิดนึง มีช่วงว่างชิวๆ เลยได้มีเวลาตั้งกล้อง กดอัดคลิปมาให้ทุกคนได้เบิ่งกัน นี่ล่ะค่ะ สู้ชีวิตขนาดนี้ เลิกงานไปกินแตงโมกับลูกชิ้นวัง ถือว่ารางวัลชีวิตให้ตัวเองก็แล้วกันเนาะ และภาพที่ทุกคนกำลังเห็นสองสาวกำลังนั่งมัดปอกเหล็กอย่างขยันแข็งขันอยู่นี่ รู้บ่คะว่าไผเป็นคนถือกล้องถ่ายให้ แทนแทน ระดับเจ้ผู้รับเหมา หัวหน้าใหญ่ของพวกฉันเองค่ะ เลิศบ่ล่ะคะคุณนา จ้างมาดัดเหล็ก แต่ให้หัวหน้ามาเป็นช่างกล้องส่วนตัว และพอเจ้ได้จับกล้องปุ๊บ สกิลวิญญาณครีเอเตอร์เข้าสิงทันที เพิ่นก็อยากโชว์สกิลการพากย์เสียง ถ่ายคลิปกับเขาบ้าง ลองไปฟังกันเบิ่งแหน่ค่ะ ว่าเจ้แกพากย์ว่าจั่งใด ค่ะ ถ้าเป็นสาว เพื่อนสาวกันนะคะ คนหนึ่งมาจากสระแก้วจ้า อีกคนหนึ่งมาจากบึงกาฬจ้า ผู้พากย์ก็มาจากอุตรดิตถ์เด้อจ้าเด้อ เธอสองคนมัดแข่งกันละจ้า ฉันจะให้รางวัลคนไหนดีละจ้านี่จ้า ตัดสินให้ฉันนะจ้า เลขาซ้าย อันนี้เลขาขวา คนไหนดีคะ เบิ่งให้แหน่จ้า กด 1 เลขาซ้าย กด 2 เลขาขวา อันไหนงามจ้า ตัดสินให้แหน่จ้าเด้อ สิได้ไล่ออกค่ะ ต้องการเอาแค่คนเดียวจ้า ค่าแรงมันเปลืองจ้า เป็นจั่งใดแน่ล่ะคะทุกคน สกิลการพากย์เสียงของเจ้ พอจะเป็นดาวติ๊กต็อก ครีเอเตอร์ท่านหนึ่งได้หรือยัง พากย์ไปพากย์มา ชะตากรรมของพวกฉัน แขวนอยู่บนเส้นด้ายเฉยเลย เพราะฉะนั้นแล้ว คอมเมนต์ซ่อยชีวิตพวกฉันด่วนๆ เลยนะ สองคนนี้ไผทำงานผ่านบ้าง เม้นบอกเจ้แกแหน่ค่ะ อย่าปล่อยให้พวกฉันต้องตกงานเลยนะ ซ่อยเลือกฉันที บ่กะซั้นรอบหน้าบ่ได้มานั่งกินแตงโมกินลูกชิ้นให้เบิ่งแล้วนะคะทุกคน